ครับ สวัสดีค่ะ ถามหลาน หลานเด้มาตอนเช้าบ่ อันนี้มาตอนไหน มาหาได้หลายส่ำนี้นะ ตอนเช้า แต่มาเลี้ยงควาย ก็เลยหาเห็ดไปนำ ไหนเบิ่ง บ่ได้ ดูสิ หาเห็ดโดยตรงอันนี้นะ หลานชายหาเก่งๆ ค่ะ ตกถ่านดูสิ แล้วแม่บัวล่ะ นั่นนี่เดีย เพิ่งมาตะกี้นี่เองแม่บัว เออ โอเค อันนี้เขาก็ไม่ได้หาเห็ดโดยตรง เขาเดินตามงัว อ๋อ ตามงัวตามควาย เจอเห็ดเขาก็ ดูสิ เก็บ มีแต่ดอกใหญ่ๆ ทั้งนั้นเลย ของน้องดอกใหญ่เลย เก่งนั่นนี่ น้องชื่ออะไรนี่ ชื่อบอส อยู่บ้านไหน ดอนทอยครับ อยู่บ้านดอนทอย โอเค บ้านดอนทอย อำเภออากาศอำนวย จังหวัดสกลนคร ชื่อบอส จ้า น้องบอสนะคะ เก่งมาก ครับผม เป็นเด็กเลี้ยงงัวเลี้ยงควายนะคะ น่ารัก น่ารัก ทุกคน เรียนอยู่ ม.ใด ม.1 เรียนอยู่ไส โพนงาม โพนงาม โพนงามศึกษา โอเคครับทุกคน ให้กำลังใจให้หลานหน่อยนะจ้า สู้ๆ ทุกคน สวัสดีครับ สวัสดีค่ะ จ้า